Sallikuni Masla Nasadiyani Yajang Bala Sengkoneng Abang Jirongro Rina Kampri Kelantai Jemba Sengya Do Dema Demi Dema Pusa Kanane Hoja Atau Nalagiri Seng Soma Kandiyah Do ဒီနေရာတော့ဟောကြားပြီးလဲဆိုပါရင်းနေတိတိတာမှာကုသိုလ်ကုသိုလ်အကြောင်းတော့ဥက္ကေမုံတော်တော်ဆံမြင့်ဝိမိသားစုတို့တရားဟောခံပါသူအာရတာနာပိယိစုဥမျိုးနိုင်တော်ခင်မြင့်ကြီးမိသားစုဥဒ္ဒဇင်တော်ခင်ခင်ဥမိသားစုဥဒင်မောင်ဝဲတော်နော်လို့ဝိမိသားစုဥဒင်လာတော်ဤမူမိသားစုဥကြောကြောဥတော်တော်တွေတော်မိသားစုဥမဲလိုင်းတော်တင်နေဤမိသားစုဥဒင်လွင်တော်တိတိစုမိသားစု ကျော်မဲတော်နီလာလိုက်မိသားစုကုသဇင်တော်သစင်းမြေမိသားစုဝင်းအောင်တော်တင်နေစိတ်မိသားစုဤလူရှင်တို့ကအာရတနာအာရတနာကုသိုလ်ပြုသွားကြပါတယ်။တောက်ရည်တန်တွယ်ယေဇူးရဲ့ဥက္ကမောင်တော်တော်ဆံမြေမြေမို့ထုတ်ပြေဆုံးမောင်အောင်ပြေဆုံးမောင်အောင်ပြေဖြိုးသူညီမမမေရီစုမေရီစုမေလင်းမတင်စာချီတို့ကတောက်ရည်တန်အတူ โอเคมองดอดอสัมมิวิมิตาสุรุกะยะติอิจุเยตุเตียสกันพิมพ์ยอกยิกุยสุเยอุเยจันโดมะเลตะมีขะญีจะมิตาสุรุกะ30เจอุเตนเวดอเตติสุตะมีมาเต็นจุลวนอาเสเจอุเวมองอุเวมอดอไคเมอุมิตาสุยังโกมยุกะอาเสเจอุเมอุดอเอเมตะมีสุมวะเม ဘုရားမြတ်ဒုက္ခငါးစေကျက်ကပ္ပရိမောဟမိသားစုငါးစေကျက်ကုသိုလ်ရှင်ရဲ့ကုသိုလ်ကောင်းမှုစုစုကိုလကောင်းပြမီရောတိတိလူဒန္တာကြောင့်သောဒါနာကုသိုလ်စောက်တည်တာကြောင့်သောသီလကုသိုလ်ပြုလုပ်တာကြောင့်သောဝေယဝိစ္စကုသိုလ်တိညာပွားများအထုတ်တာကြောင့်သောဘာဝနာကုသိုလ်စုစုကိုလကောင်းတရားဟောကြားပြီးရဲ့အဆုံးမှာစုပေါင်းရည်သက်ချသွားပါဖြင့် အခုဒီတရားတော်ကိုမဟောမိမနာပြီးရှေးဥစွာတရားပန်ရှင်းပြတော်မူတဲ့အဇိန်တရားသုံးလောကဒေါတာတပ္ပဉ္စမြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်ကိုအာယုံပြုကြရှိကိုကြည်ညိုကြစို့တရားနာပရိသတ်ကောင်းသူတော်ကောင်းတို့အားလုံးတို့ချီးတက်ကြစီနာတိဝဇိရခန္ဓာဝဇိရဘာဝီမောဇယံကောနီလေဝဇိရံသူတိဝဇိရပန်စီနာနမေ စီနာတိဝဇိရခန္ဓာဝဇိရဘာဝီမောဇယံကောနီလေဝဇိရံသူတိဝဇိရပန်စီနာနမေဝဇိရခန္ဓာစေယစေသွန်တူတလို့ခွန်နုကမ္မလာဂရိဘာဖဲယုံရောင်မျိုးစုံမြေမဆုံးအောင်တပြင်းလုံးတောက်ထိဝေဘူးစိမ့်မြရွယ်ကဲ့သို့မကွဲမပြိုးတခဲနဲ့ချောမောဒီခန္ဓာကိုရှိတော်မူထသော စီနာဝါဒအစေအေဆိုတစ္ဆကလိုမန္တတိဆัญญံပရိဒတ်ကိုယ်တော်လေစိတ်တဆွဲဆောင်ပွဲတိုင်းအောင်ဒီဘုံကောင်းညုံဘုကုမြူပေတ္တဟိုရှင်တော်မြတ်ဗျာဒီဘောဓိမန္တယင်သင်္မပိုင်းဟုရင်ဆိုင်စိခေမန္တမင်းဒုတုတလုံးတုအနံယူအောင်တော်မူရှင်မြတ်ဗျာကြီး ဝဇိရခန္ဓာစိန်တုံစိန်ငယ်ကြီးပမာပွဲရာချောပြေစိန်တိုင်းတွေစီတန်းကဲ့သို့ဤတန်ထင်ပေါ်အင်္ဂါတော်လက္ခဏာပြုစင်ရာအယူတော်တဟုသမြပါဝဇိရပါစိန်သွေးစိန်ဤစိန်ရတိနှင့်စိန်စီစေချေတောက်ရှုကျဲစိန်စင်ကဲ့သို့ထိန်လင်းစဉ်ပြုစပယ်ပြုကြယုံစုံပန်းကုန်ပမာဖြူခွေတောက်ပန်းသောဩဒါတာရောင်ကြီးတော်တို့ကို ဝိမောစီယံဝိမောစီယံတော့စိန်ကိုယ်တော်မြတ်ဗျာကအမြတ်နှလူအာယုယုကုပစီဟုဒုတွေစံကြဲသွဲသွဲဆိုင်ဆိုင်စိန်ပန်းကိုင်းစီရတီတန်းတကဲ့သို့ပဋ္ဌာဉ္ဉံချင်းအလျံတရင်တရင်လွတ်တော်မူခဲ့သည်ရှိတော်ကောအမင်းမင်းဥက္ကပေနပ္ပလူဘဲသူတီတော်လေဝဇိရံဒုတိတပိပိစိန်ရတီပြာတလုံးစိန်ဂရိပါလွမ်းပုံစိန်ပန်းကုန်တန်တန်ဆောင် ဖမ်းမယောင်ရွယ်စင်တီပလဲပွင့်ပေါ်ပြူအလားပြူပွေတောက်ပါသောဩဒါတာယောင်ကြီးတော်ရေပါတကားဟူ၍နာဤလေဤလေယ
Aya wanda tada siridai ame deme yobe jinu muci junai be siaba ni beya. Wazira ban singgau mia gau la bau miozo ruba yo senda doi. Cengka suya oda dako yong jiro sendui jiro mudo. Sinan ala waka baka biama nala giri. Yaila di bue miu miu nai aledu anai yu ongdo mu shimya pia jigo. Ahan logi logo ra mingala onzu ongmu go miyo pia dvi do di. Nami nama mi dia ho dia na biyang kwa yu. Chanda si jang sumo dong ya ugong nyolio laso mo ga shiko gro ba yi shimbaya. Mayang logi logo ra mingala onzu ongmu go miyo daro tmiro ro di. Nami nama ma. องค์หลวงผู้ศีลพระอีเทศชาเดตะโกกงฤโกตะเมียวๆปุ่งๆมันสะอยู่ตันตากาชิโกไล่ไปอีตะเป้เป้เมียวๆบ่ได้อ๋อศีลเมียจีพะยาอาลุเมตะตองตะตาทันนีนาจาจะมาตรุกองลุ ညပါတရားနာရအောင်အာသီစီပါဘုရားအလာဂရီစောဘာကဘုံတို့ပြိတ္တကြောက်တာနာလာဂရီစင်အောင်ပွဲဆိုတော့နော်အောင်ကျင့်ရှိပါကမကြောက်ဘူးလားကြောက်ပါဘူးအေးနာလာဂရီစင်အောင်ပွဲလို့ပြောတာနာလာဂရီစင်ဆုံးမကံလို့ဒီလိုပြောတာပုံပေါ်ကြတယ်ဘာကြောင့်လဲဆိုမြတ်စွာဘုရားကတပ္ပသားကိုတတ္တမဲ့အနိုင်ယူအောင်မြို့ဖို့ဘူးနော်မြတ်စွာဘုရားကအနိုင်ယူသွားတယ်ဆိုတာလဲနိုင်ယူတတ်တံပို့ဘူး တပ္ပတ္တကိုအကျိုးရှိအောင်လုပ်လို့သွားတာနော်ငွေရဲကမြတ်စွာဘုရားပါရမီဖြည့်စင်ခါတဲ့ဟုတ်ပါကိုကိုယ်တိုင်လည်းတစ္ဆာလေးပါးမြတ္တရားကိုသိပြီးတော့တတ္တဝဝိနည်းမြတ်ဖို့ကြည်လည်းတစ္ဆာလေးပါးမြတ္တရားတွေသိပြီးဒုက္ခကအငြိပါစီဆိုတဲ့ဒီလိုစိတ်တော်တွေရှိခဲ့တာပေါ့နော်အေးဒါကတတ္တအနိုင်ယူတာမဟုတ်ဘူးလို့သဘောပေါက်ထားရမယ်ဟုတ်နာလာဂိရိစင်ကိုဆုံးမတယ် ဆုံးမတယ်ဆိုတာအဆုံးမခံရတဲ့ပုဂ္ဂိုလ်အတွက်လေနော်ဆုံးမတဲ့ဒီတော့ပုဂ္ဂိုလ်တွေပါကြောင့်လဲဩသူလမ်းမနေလို့ရှိရင်လမ်းမှန်ကိုတင်ပေးမယ်ဆိုတဲ့ဒီလိုရည်ချက်နဲ့ဆုံးမတာပဲအဲ့ဒါဒီဆုံးမကံကြည့်လိုက်မယ်ဆိုလို့ရှိရင်ဘုန်းတော်ပြိတ္တာမြတ်စွာဘုရားရှင်ကိုမြေကုံတော်တစိတ်တည်းတာကိုလည်းကြီးညိုခွင့်ရသွားတယ်မြတ်စွာဘုရားရှင်ကိုမြေကုံတော်ဒီစိတ်တော်နဲ့အမှန်စ
ตัวประกันว่าถ้วยช่วยบ่งโน้ตเกินชินโน้ตเมียบยาดีปีดีบีอิมินาสการดีนะสมมาเตียนตัดดวงมันโตชาวดันเลนชาวเหนียวดันเหนียวดีอาอุทากงเส้นเส้นสมบูพมงเดนเบเส้นเพลียยินเจริญองด้วยสองสมมาโรบุดาโตฮิจาวจาวดีอนุตรอบุรีดาดมาดาราทีอนุตรอบุรีดาดมาดาราทีหูโตกงโนจีเพียงอันชีวีมะกงเบียมาบุญได้องจันเลนจัวจ้าทิชารงวามิสวาคงโนริยารออันนาชีไอเทมบ่งโน้ตอนุตรอบุรีดาดมาดาราที ပါပြောနေစဉ်နှုတ်တော်ပုရိသဓမ္မသာရတိဆိုတာဆုံးမတဲ့နေဆုံးမတော်ဘုရားနေရာမှာအမြတ်ဆုံးအသာဆုံးပဲဘုရူလေးကိုဆုံးမတယ်ဆုံးမတဲ့နေတတ္တဝါဆိုရင်လူကိုလည်းဆုံးမတာပဲတတိယဆန္ဒီလည်းဆုံးမတာပဲနတ်ဒီမြမာတွေလည်းဆုံးမတာပဲအဲ့လိုဆုံးမတဲ့နေရာမှာအဓိကဆုံးမခံရတဲ့သူကောင်းသောဘုရားကြီးတူကောင်းသောဘုရားကောင်းမှုစရဲ့ရွေးချယ်တဲ့ဘုရားရှင်ကိုမြတ်ကတချို့သောသူတွေကိုဆုံးမတဲ့နေရ
nakaru suma ram yuri. Nabiro uru wela kata baru. Mushiro yede ni nong riu suma dan yang wadde kuri pia abiro. Ya suap dia sing wen chobi suma rashi. Kong ne lam mambo tembi lai tawe. Ta chuja ra chobi suma ra le shi debo. Chobi chombo biro suma duare. Ala wakaru dugo. Diru bogum biya du ajani ne lare. Me suap dia ga andu dine chobi suma duara miu shi. Airo chok dene bogu chobi suma. Belu suma ma di bogu yame. Suram ne suap dia be na le ne ne.
ตัวมันจะช่วยจะได้ชอบวิสุมาเนี่ยได้ช่วยไปโดนชอบวิสุมาตัวอสุมาขันยาเนี่ยปกุกองตัวกูสวยยืนเจนเนี่ยไปสุมาเราไม่ได้ไอ้ดูที่กองตัวเรื่องที่ยาได้กว่าจริงอยู่ยาที่กูจริงเนี่ยโอ้กูจูดวงกูสุมาเนี่ยตัวอสุมาขันยาเนี่ยปกุกองตัวกูยาไม่สวยไม่ใช่หรอไม่ใช่ยาเนี่ยนี่เนี่ยสุมาตัวเลยแล้วก็ไปโดนนาลากรีสินสุมาตัวกรีสันเนี่ยกรีสันกูเนี่ยกองสุมาตัวนะ เราสมมาตัวนี้สุราจิโยจีจิโวยาตัวกับพวกนี้ที่นาลากรีสินสมมาการจังหวะพวกนี้ส่วนนี้ที่อยู่ได้ด้วยอาศัยแต่ดูดูตัวจังเลยพอปารุไม่อยากวิบเช่นตัวจังเลยเนี่ยพามาที่เป็นกับโบราณตัวนี้เนี่ยสุราพิจารณ์กรมยาจีพยายามไปยกดอกบุบีโร่ปัตมาดวาอีดีเบรนาบิกราอุดมาวาสุวาสุบีโร่ไอ้ยาวาจุดเดียร์หาเจอเนี่ยสุราพิจารณ์กรมยาจี ท่านโดนบ้ามาเลยตั้งอารมณ์กับบ้านชกที่เราชี้ว่าจุดเด็กของเนื้อสวาบยาชิงกรมีราดยูมิวบุษจัวตัวราดยูมิวมาตรียมตรงนี้ด้วยเนื้อสวาบยาชิงกรมีพักมีรบีเดตุโดดนาวินีกาก็บิลูมาชี้บิลูมาชี้นี่ด้วยตารวจีพยายามจะตัวเลยสุราเดตุตียาตารวจีพยายามจะตัวเลยการุเยการุเยอะไรจะติดตามจุ่มมาลาบุ กูแค่นี้นะตัวเองซึ่งมาเกาะมือเลยไอ้เรื่องว่าตัวโดนรำมีอะไรปูรู้เส้นแบบชีดีอาตาอาเป็นจีเมสุรุษย์กูจะโยติยานีบาชีดีอาตาจีเรตุวิสรามยาตัวเป็นไงเวเรตุวิบุตันโยเส้นติงยามีมีดีแต่ตอนนี้ดีกว่าอาศัยแรงจีกูจะโดนรำมีตัวอาตาจีเนี่ยมีดีอาตาจีรบพับเชื้อขันนี่เนี่ยมีดีเนี่ยตัวลายอาตีกันนี่เนี่ย เรื่องรุ่นหลานเนี่ยตีกันนี่ดีอยู่เฮ้ยเรื่องเดียวตัวนี่นะตัวตรีบัมบัดอาจารย์เฮ้ยไอ้เราอาตาจีเนี่ยวิจารณ์ตาโรจีผู้มีเงินไรด่าเนี่ยมาตีกันมาอาตาโรจีผู้มีเงินเนี่ยดิรุสิกาพี่นี่นะเอ้ยกูยังสาจีวันนั้นเลยกูเลยไปกัดเจ้าเลยไปในงานเยชาตัวพี่เอาลูกนี่จ้าเนี่ยโอ้อาตาจีเรียนบีดีไปเนี่ยเด็กอะไรล้วนเนี่ยที่กูตานมีดี เองก็ไม่ได้เองก็ได้รู้เนี่ยเลยแต่การรู้เรื่องชีดาเว้ยไอ้เราตัวนั้นมันยังตัวตาเราอยู่ด้วยเนี่ยสวีโรอะไรอดีตดีบอลีตัวเองวันจีเรียบุช่วยอัมบริตานี่อัลลุลไลด์เนี่ยสวัสดีเอาตัวบินีลุลไลด์ตัวแต่พอตัวเล่หูยาวพยายามกรมยาสิจาวพยายามเดียนะพยายามเดียหัวเรือยานาดีพิโกมยายามมาลาโรหูละ เราต้องไปกันลุลัยมีอดีตไปจีอาร์เราต้องไปตัวหูยาวเราพารีพิโกยามมาลาโรโอ้ยโยกิรุเลกูโอ้ยเฮ้ยผมบอกเราต้องไปเรียนพิมพ์ยามมาลาทุกวันนี้ทุกวันลุลัยได้เราส่งไปจำมาการุได้พยายามเนี่ยพ่อเป็นโอ้โหตอนนี้เรียกพ่อเกเรการุได้ยิ่งมาจีสุราชีตัวก็ช่วยอัมบริตาเรนเนอร์ดูเทปวิสุลัยโดการุได้ยิ่งมาจีอ่ะ ตัวกติกาโหดตรงตัวเนี่ยแต่ไม่ยากจีเรียกจีโนบิวเนี่ยสวัสดีครับสิงห์กรมเนี่ยทางยาวรู้จริงยังหูเข็มยุบยุบยามยุบเป็นบีมาละอะไรอยู่ละไอ้ยูสุรุษย์เป็นบีไม่ยากเป็นบีไม่ก็ถ้าเราอยากรู้สิเอออะไรถ้าเราอยากยังบีอย่างไม่ยังไม่ชิมว่าไม่ชิมเนี่ยก็อยู่ไรก็เนาะมาตุนาเราก็ตัวผู้ชิมเนี่ยเราเอเดนเนี่ยการุดายมาจีอ่ะ ที่รู้สึกยังตัวเป็นบีเมสุวิโรตุเลเวช่วยอัมบริตาเนี่ยตัวอะไรอย่างหูจาร์ตัวเพี้ยตัวเขาเลเวที่ยาวเป็นเรื่องของเราไอ้เราเพี้ยเราตีกองมาไม่ยันนับเพี้ยตัวยันนับเพี้ยตัวเราเอเยงกูรอรีดูมูดอกการุดายมาเยียตุมาสกัดช่วยปานาเลยแต่เราอยู่ยาวองเป็นบีมาเลยชินีเนี่ยชิงกาจีนี่เลยชินีเนี่ยชิงกาจีวิโรไอ้เนี่ยมาเลยแต่บ้านลับยินดีเราชิมา เอ้พยายามจะกลัวเรื่องตัวเช่าได้แต่ว่าเราไม่ได้สละโอ้คนนี้สองอย่างที่กงเนี่ยชิมโอ้ที่มันได้อุดรกงสงลูกเก่งมากอุดรเดียวว่าไอ้ชิมมาหลังจากที่มาหัวตาโดนยีตายาบุญนี่ตัวชิมวันนี่ชิมวันบีร์เราส่งยามาโอ้ดูหลังที่ยาตายาเรนตัวจอมดูเชียงพยานี่เนี่ยพักมีรอยยิ้มชิมเราเต็มมาเลยสุดยอดดับยูรุยันดับพระมาสการีอุ้ยนี่ละโอ้ยนี่ไอ้การุดายมันยิ่งเช่าได้เดี๋ยวนี้การันนี่เช่าเสนอลีกาทางนี้ เราส่งจำมาดูดูยี่เนี่ยไหวหมดดูเจ้าพระเราปากมีรอยยิ้มอะไรไปกูจิมาเชียงพยาแต่อาเป็นจีนกูจะโยตยานีบาชินีบาบีตารอยยิ้มกูมีเงินมาได้ไปอ่ะสุรมา
ဒါလည်းမျက်စိလဲလဲသွားတယ်တခါလေးကြလို့ရှိရင်ဗါတယ်အာယုံနောက်ပါသွားတယ်ဘယ်ဘက်ပါသွားအာယုံနောက်ပါသွားတယ်
อายุนอกปาตวายเนี่ยผิดแต่ทีนี้มาอกุสิกอายุนอกปายมาแต่ว่าเตียอัธุเดสุเรเนี่ยมายกิรุมาอายุนอกมาปาเสียลักษณะนอกปาเสียไปแต่ว่าเตียชิวะวิปัตตนาชิวะได้ชิวะได้สุดายกิรุลักษณะเมียงชิวะได้อายุปมาตินิเมสุรุชิยะดาโลภะที่กิดาได้ผิดแต่ละชิวะนี่ก็เอาเนี่ยก็เนตันดิสุดาโลภะเปปาตวายอ่ะที่อายุมันจะอยู่ตุมยาดิตุมยาดิผิดลงอ่ะผิดจริงไรดาสุดาโลภะดีเว ตุ้มยาเดียวบาปเจเนตัวเองงานเลี้ยงเจเนตุ้มยาเดียวเดียร์อารมณ์บาปีด้วยเรื่องงานด้วยเจียงอะไรนะถ้าอายุนี่บทเจเนตัดยามาบ่เบ้เนี่ยเราไม่รู้โลภะเป็นตัวอะไรแต่ตรีท้าบุเอ้แต่ช่วยเราเลยเอ้อารมณ์เราดีกว่าเราอยากมาบ่บ้างตุ้มยาเรื่องมาบาปมีเนี่ยบาปีเจเนี่ยอารมณ์เราไม่ใช่บุสุดหัวสิ่งเดียวโดดอะไรเป็นตัวเบี้ยงเนี่ยอาจจะเดือดร้อนดีกว่าสิ่งกันโลภะอสงเลนลุ่นเนี่ยไม่โดดอสงเลนลุ่นเนี่ย อุดิอายุนักบาดวายนี่ด่าโลภะอสงเลนี่เด็ดด่าไม่โดนด่าอสงเลนี่เด็ดด่าไปไอ้รู้ไม่ซิมาบริบราเอาดูไอ้โลภะอสงโดนด่าอสงโดบิดาอายุนี่ลักษณะกูมีมาไม่ซิมาบริบราดูก่อนไอ้รู้พอยนู้ยกรู้อัตุเดชมาตรีเบบีนี่ค่ะตบโอ้กูมีไม่ได้ยกตบโอ้นั่นตบโอ้กูมีเนี่ยตัวเด็ดลักษณะตบโอ้กูมีลักษณะตัววานาไปตบโอ้ว่าลักษณะชีเด็ดตามเมียลักษณะชีเด็ดที่ลักษณะกูมีมาตัดนิบดันแล้วจะมองยองมาไม่ ไอ้เรามาวิบัติลักษณะมีนวมีสุนิโลภะเพี้ยเสียเลยมีจิตวิวัฒน์เพี้ยเสียเลยมีชีพเสียชีพเกิดวิเดลโลภะดีโทษดีกูเลยตุ้งชิ้นยันเลยอ่ะตัวดูเปรตวาระกิริตาเป็นเนื้อสุรลูกาเปียระบ่กูเจ้าจามีมาเดียวมาเปียระยังอ่ะเปียระกูยันโลโลกิยันตัวดูเปรตวาระแต่จะมาดันเส้นดีไปอากูรู้เส้นดีไปได้จริงตุ้งยากนะละบาลีสุรดีวิปัตตนาญาณียากนะละบ่กู ก็สามปีนี้ตัวดาตมาดีเอสองอาเบชีสิ่งที่อายุผมมาสิ่งที่อันยิ่งดีอาเบชีนะไอ้รอลักษณะกูมันมีเนาะที่ดีดาตุโมเป็นได้เนาะแต่นี่ยามเป็นก็ยังตุจินเนี่ยจริงอ่ะไม่ใช่มาบริบรามจ่าได้บุจูบิวะไอ้รออายุนักกูตัวบาดวายเป็นอายุเนี่ยตุมยาดีกุยุใส่เนี่ยกูกุยุใส่เนี่ยอายุที่อายุนี่มาตัวมั่มโมวายไอ้รอลบาเกตัวบี กูปองวิจิงาคือมิใช่กูตุ้มยาวกูใส่เนี่ยแต่ถ้ากูตุ้มใจกูโอ้โดนตาบาลีไปไอ้มาส่งเนี่ยยี่นี่นะไอ้ถ้าเราพูดอยู่เดี๋ยวหลังเสร็จเด็กแกตัวมีส่วนอุณาดีทุกข์ลุจเนี่ยตัวก้องสุดาเมื่อสอบยาโหดาเนี่ยยกิรุเลยจ่าจ่าเลยไหมดูเอ็มบีบีคุยอันดับปัจจุบันนั้นนั่นดีวิจามาแต่มาสัจจามาแต่ป่าวเราอ่ะส่งโลกเจนอุบยานยงยานอะไรกันตัวมาส่งเนี่ยมันยี่กี่เนี่ยตัวมาส่งเนี่ยมันยี่กี่เนี่ย โดนมาส่งโดนมาส่งมันยี่สิบจริงมือส่วนใหญ่อายุน้องมาไล่เนี่ยลักษณะกูมีอาวุธอยู่เลยอาวุธเดียวได้ลักษณะมันชีอายุประมาณนี้แต่ว่างานเด็กก็ยุ่งใส่ของลูกเอ๋อพี่ละจำอยู่เรียนไม่สิ่งเลเลตัวนะขั้นบันไดลงมีลูกที่น้องไม่สิ่งเลเลตัวได้เลยปลุกจังว่าปลุกดูได้ดูได้จังว่าเราเฮ้ยสูงดีเปลี่ยนที่บันไดสูงอ่ะพี่เด็ดดาวอยู่ร้านเนาะ ดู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 ด
ဒီတော့ဘုရားရှင်မှာမတင်ပြုတ်နိုင်မှာမဟုတ်ဘူးလေ။ဟိုထောင်ကြတယ်လို့ပြောသူကိုယ်သူထောင်ကြလို့ကြာမှမသိဘူးလို့ထောင်ရထွက်ချက်။ထောင်ဘာမှမတည်ပြန်။အဲ့ဒါနဲ့ဘာလဲ။ဟိုကြည့်တာကိုယ့်ဘက်ကိုပြိတ္တာစီယုံမယ်ဆိုရင်တဲ့အရှင်ဝါရှိတဲ့သူကိုစီယုံမှာစာစီယုံမှာရမယ်။အရှင်ဝါရှိတဲ့သူတယောက်ပါတော့ရင်ကျန်တဲ့သူတွေနောက်ကပါလာမယ်။သူကဒီလိုမြင်တာလား။အဲ့တော့ဘုရားစီယုံ
เออไอ้เราอ้างว่าเสียนักบวชดีแล้วทุกสันนักบวชไล่เดียวเนี่ยส่วนเราสมมาบวชดีทุกสันเนี่ยเนี่ยชีวิตเราในนี้มีเนี่ยกุศลกันเนี่ยส่วนเราบุญมาบวชนี่นะไอ้เราคุ้นอะไรมากันอ้างว่าเสียอย่างไรอย่างนี้อ้างว่าเสียอ้างว่าทุกขันนี่เรามาชินีนะกูรู้อาจารย์ตัดดูเมื่อไหร่ตุเล่โอ้ทุกเดือนเนี่ยเดียร์เนี่ยบัดเดี๋ยวกูจะบ้ามาไม่ใช่เด็กกันที่อยู่แล้วกูทิ้งจีบีโอจริงอยู่กูก็ตัวบีอีเดว่าทุกสันจะไล่ดู อากูเสียนักบ้ามาต้องอ้างว่าเสียนักบ้าตัวอาจารย์ตัดดูเมื่อไหร่กูเวลาไปเจอเนี่ยตุเกะติญญาเนรเวนักบ้ามาละจานิโอแต่ว่าที่อยู่ด้านตุกุตุเชนจีตัวมีโอเชนจีก็ตะพิเวทพิเวอาจารย์ตัดดูเมื่อไหร่กูติญญาอยู่แล้วเนี่ยกาจโรตุกุเอ็งเวนวาร์เด็กก็สิ่งไรอาจารย์เมื่อไหร่กูเข้มแต่อาจารย์เองเลี้ยงชีวิตอ่ะแต่พักมีรัวในวันสัมบัติมีอุจจุเมชิมีลูกเมสุยอะไร แต่จิตวิมารมีอุจวารีแม้แต่บิดาเชื่อมีลึกตัณฑ์จามาบุอะไรอย่างเต็งก็เต็มพักมีโลกตั้งมีเชื่อมีลึกกาเลพยากรตั้งมีพยานลูกมาเวอโลกก็ไอ้ลูกสิ่งไรเดียวอาจารย์ตัดดูเหมือนดังกาเลเวที่อยู่ได้กูติดตัวเชิงจีทาร์เรนด้วยจ้ะตุบิโรห์เข้ามาคงเชิงบิโรห์อะไรเป็นมิตรอะไรไม่อยู่นิมิตสุนเนอะไรดูข้าบิโรห์เราเราส่งจารุปุยโนบริตาตีเรตัยเบเมียอยู่ท้องชะ ท้องชาบิดท้องเนี่ยมาบ้านเราเนี่ยชีวะดาก็เอซาลุเมกิเองเขาละเราส่งเมียยี่ดีท้องเนี่ยมาเวในวันสัมมาตัวบุลาปีดูการะกันยิ่งไทยตัวเนาะในวันสัมมาบีในวันสัมมาเนี่ยข้าจะรอเชื่อมีดีรอเจนตาโรกาตัวเชื่อมีลูกบุญโอเดี๋ยวอาจารย์ตัดดูเมื่อเชื่อมีพี่มาตัวบุลาเอเชื่อมีพี่ตัวเนี่ยข้าดีเวลากะ อันนี้อาจารย์ตัดดูไม่แน่ตัวบีอันนี้ไม่ยี่อันนี้ไม่ยี่ก็รอเชื่อมีเจ็ดตัวบีกูยี่ยวเจ็ดบีสองตัวบีงาก็รอกูยี่ยวเจ็ดมาบีสองตัวบีงากูยี่บ่าวเออปากกูยี่ยมเลยเชื่อมีลูราบีบ่าวเออไอ้งาเลพยานตายเอาไปอะไรเอ้ยพยานตายเอาไปอะไรอย่างมันลูกตาตมารีงากูบีบ่าวอ่ะเชื่อมีลูกชิลาวชิบ่าวบ่าว อาจารย์ตัดดูไม่งานเลยเว้ยพักมีรอยในวันสามีเรื่องชิงอาสาบิดาตุมาเลยสิกาจังตรงนี้พี่อาจารย์เลยส่วนเนี่ยแบบไอ้เมื่อสิ่งไม่กินใจอะไรเนี่ยไอ้มาสูรีอ่ะแบบลูกบ้านมีอาสาก็ตู้ยิงว่ากูหลานชาวบ้านมีอาสาเนี่ยลาทูเรื่องไอ้มาอะไรวิจิงเยี่ยมีเดียตู้ลาเล่าเรื่องไอ้มาอะไรเนี่ยไอ้ลูกกูก็อ่อนโยบีกันใจไอ้มาสูรีมาหลังนั้นมีอ่อนเนี่ยแต่ทุกครั้งเนี่ยไอ้มาสูรีเราชอบเรื่องมันไอ้ตัวเนี่ยแบบไอ้ยามา
เออตุกานี่แหละปิสิลาไปบ่เอออะไรจังบ่รู้อกองก็สู้อจองจุ๋ยเลยตัวบ่สิ้นซาနိုင်တော့ဘူးဒီဥဒ္ဓပြောတဲ့တိုင်လုပ်ပဲအရှင်ဘုရားเนี่ยအလူရှိနေမြလူရှိပါဆိုပြီးတော့လူသားသမားတွေပေးလိုက်လေဒီမြားတွေเนี่ยအေးဒီဥဒ္ဓကလည်းจําพันธุ์ပြီးတော့စီမံထားတာမြတ်စွာဘုရားเป็นเป็นเป็นชิมาเป็นหน้ามาดีได้มันน่ะบ่ายเป็นหน้าดีได้ญาติเป็นเป็นหน้าดีได้ได้ไล่ส่งซ่านหาล่ะส่งซ่านทาပြီးတော့ลูกตาตมารีก็ပြ
Palau ma,
tu kurang itu dong malah. Tapi makau nih dua, ada apa? Makau nih apa jian ni dah? Makau nih balu apa nih jian? Makau nih biogu lo, makau nih lugu lo jian ni dah. Nah tu kurang itu me, subiro. Tuah balu ni semua biasa yang kita makan. Jadi zon lo tu, air rasu muka, bu besku dongsi, terus dong zon mah. We barat tu dong suri si. Ai dong suri, dah nama dong ikhu ni ni tu leka ni yang tu ku ni tu leka wah. Ai je kena senyap siap isi, biar senyap rumjaga. Ai dong mama soi dia tuah bilo jauh tuju pentara, mau senara wah. Biar senyap rumjaga ada senyap siap dia jauh tuju ne, buka cuaca bilo, biar jauh tuju ne pih bilo tam eh, bilo ni ne tuah jiwa dah. Lautan ne melautan ne tu mesti senara wah, erawi. Kiri tadi tuan lah bila timi dia suruh dulu dah. Ada nak jauh dulu yang buat sini. Sendiri orang kali, ayam makau ni segi, orang ada tinggal sahbi tu mata pih pih dia ni dekuri jagung ni. Kalau dekuri jawa, makau ni segi orang ada orang dekuri jawa orang. Dah mula di sedangnya ni dua, tapi bija sendawa nabe. Ada biasa orang mereka ni ayat. Kesuk dong ya ni na, wibara dong suri, dong ikhu bisanya jual ini. Apa kan ini diurakah? Jauh dong itu mau senara cukup cahaya. Jauh dong ya lengja senara jibro, berada jir jauh lengja. Rendi ni jana, biasa singgurum ya na na le jauh le jauh go. Apa dong suri nak buat buah kene boleh. Boleh itu apa jauh dong itu pan tengai tu dia tuah. Tengai tu jauh dong ya jauh sali ya ber. Sehingga pemimpin lara jauhsali berdua le jauhsali ada mesuah biar cima ro tuang mana be, mana biar semua nalar itu piku le dua lah, biar cium matang ni no, mana agula, hey, nara mana biar daya mesir dulu, aduh, daya apa, no, hey, daya ada dulu ni nari piok ni baru, hey, di jukana nama wo hula, biar le nara be, orang berada. Di dia aduh dekam mandi, kriya bodoh cukup caca, tunggu najis tu ram cipta tau. Di kami siu, lawe dua barai, no? Siunya mende lawu jenah lu jenah, nyata ombi, dah biola. Belum, siunya le mende mende ni macam mana solusi no? Era cingkung dua ramai pernah mau, cuaca biru le suci, di kan sungai dua orang cuaca biru suci ya lah, belum mende usui no, nyata ombi biya. Tapi siu, mangkang tu siunya lili jago iji. Agar jauh sali mandor, biasanya beli dua bi, si buah mac, si mama tujuh ribu dua, tujuh ribu kurang dia beli dua, aje mac, biasanya dia orang lalu leda, tapi dia lah, macam tu, karena biasanya kongdol ini jinu dah buat ini, atasnya beda, begitu, nawa kado, yang berubah ke mana tetagaran si dia orang biya, lubang mana begitu tetagaran puni ni banyak di. Di Bali dia cula jali men, no, dia cula jajar yang mula, baru kuih jajar, no, dia cula tanya jauh lu jajar lagi, mula, dia kira dah kau nuri, atasnya bidang begitu enawa kado, apa yang kurangnya, apa yang kurangnya tu mili mah, tu depan dia luna biokan, tiu tungsan masih buru dah biora, dah kau nuri men, tadi jinu dah jari, Anuba gumina begui de thakara prini bayani meswa mya ro prini ban san ne so da a chain tan ja ma da tu mya payoga ma ba be prini ban san ne de da byo da a ko meswa mya prini ban ma san da me chi ma ro ma ro tu yi u wa chong ma thauk nai u ai ro yan do a shin mae de jwa la ja pi lo tu lo bya shin kwa mya ko than sin ne pin twa ja de be ko pin twa ja le so ro kong ko byo ja ba tu lo yin byo lo shin lo a boi lo sia jivika ye tya do u yi yi shi Aite aku pentwaja, orang itu bodoh gaya jauh kuli lagi dah tiga lima. Rada umi wan ini tuan lalu sih, rada umi wan ini gaya utuh ame tu kalan ini tuan ame suruh sih. Aik kalan buat lanjut minyak, siapa juga yang tiada dua ujian ni, guru guru ujian tu orang bawa kuli, jom leh ni arah sini. Aik ujian dia pentwaja, pentwaja arah siapa juga kurang kubiya, kuasa dikuda biye, aik cira tuji udara ni apa, dah ni kue. Tanah kau itu ada kat tuh ini, ni teruk lagi, no? Siapa juga lupa ada, kaum bos tu juga jangan lupa, mesti ada orang jinu lulu lupa. Tak kudo lah, agudo lah, kudo sih ni lupa.
ไอ้หลวงงากองจูโหลญินล่ะซูจูโหลญินล่ะกุกกูเปลี่ยนไม่บ่มากอมูล่ะ
เออล่ะกูก็เปลี่ยนสั่นเสียอ่ะกูอศีลดีอยู่แล้วจริงสิ้นหน้าจริงเนาะตุ้มมาอุซันบิญญีนี่ก็ศีลดีแหละครับจะอศีลตัวน่ะตุ้มยังก็ฉะไล่ได้ล่ะตุ้มมาอยู่เนี่ยลุกอย่างดีจังอ่ะครับอะมาลุกอย่างดีจังแต่ไม่กูก็ไม่ทําไม่ได้กูล่ะกูดูสิเนี่ยเจ้าเสียกองเนี่ยเนาะผิดแต่ซัมบิญญีอย่าถ่าได้แต่แกซัมบิญญีอย่าพูดเลยลวยรามมาพูดได้เนาะก็แกดูไม่จริงแกอย่ากูล่ะจริงแกอย่าล่ะเว้ยถ้าอย่างเมลุ โลกมาเนาะการสุรากับจุบเรลุเนี่ยเป็นสายเนี่ยดาตัวเบาๆตุ้มมากองนับจุบเรลุเนี่ยตุ้มมาบางกองจูดีอ่ะเจ้าลาราบีอากูเลยยิ้มมากองเนี่ยจันนี่ตัวเบาเมลาอุล่ะเอ๊ะเรามาตุกรันดารุนาดารุบาปีนาตุกรันปะปัมปะปีนาตุกรันปะปัมมารีเอตุกรันตุกรันดารุนาดารุโลกมาตุโรกองเนี่ยกองเนี่ยลุลีส่วนใหญ่ลุลีเป็นลุลีดาบีเอาล่ะที่สกัดดีชาสินะตุโรกองกองเนี่ยลุกอลุลีเป็นเนาะโอ้ดานาบีลุลีเป็นเนาะโอ้ จงโน้ดูรู้ว่าหอดตัวเปียกตัวทีละสองทีเลยกันโอ้งาดูบัวนันดาเสด็จมาดีรู้ทีละเดียวสองทีอกุเชมาเชียร์รู้งาดูทีละสองทีเลยไหมบ่าวนาบัวเนี่ยโอ้ยยาเนี่ยเชียร์ลูกเราโอ้เชียร์มีอะไรงาดูยาเนี่ยเชียร์ปัวมีอะไรโอ้ดีรู้แล้วนะตัวกองสี่ดีสี่ล่ะรู้เชียร์เปียกว่าเนี่ยตุกรันดารุนันดารุตารุปาบีนาตุกรันมะกองเนี่ยลูจารอเอ้ตารุปาบีนาตุกรันมะกองเนี่ยลูจารอ ก้องเนี่ยลูจารอก้องเนี่ยลูมีกูพิวกว่าเคนเนี่ยเนาะก้องเนี่ยลูดีดานาพิวเว่ยโอ้กูชิมาส่วนใหญ่มาชิมมาไม่ใช่เพราะเราลูดูเพี้ยนมันเขาเพี้ยนอะไรอ่ะทีละสองทีโอ้ทีละสองเนี่ยพูดยังไงล่ะลูเอ็มยูราทีละสองเราลูเอ็มยูลูเนี่ยลูพี้ยนเนี่ยพูดยังไงดูดามาไม่โอเคไอ้เจ้าดีลูพิวเลยเนาะไอ้พูดยังไงบอกว่าจีโร่เขาด่าว่าโดนลูเดียบลูเขาแค่สี่เดือนว่าดูดีดามาบุ๊คสุดแล้วบ่าวนาบ้ามีอะไรจีโร่ อ๋อบ่าวนะบ่าวมีอะไรเออพาเราทุกจังหวัดนะแต่ในเรื่องโลกลูกทางยาวเนี่ยที่ยาทางยาเนี่ยติดยาวนะเพื่อนเราแบบเพี้ยบเยอะว่าเนาะบ่าวเนี่ยดูจากเราก้องเนี่ยลูกหัวเขยเนี่ยก้องตัวเราก้องเนี่ยจากเราก้องเนี่ยลูกหัวลอยลูกเนี่ยปั๊มปั๊มปั๊มปีน่าตุกรันปั๊มปั๊มมารีตุกรันยุ่งยันเนี่ยปุ๊กมีว่ามาก้องเนี่ยลูกหัวลอยลีลูกกาบีเอาละไอ้ไล่ตัวโจนุ่งว่าปียาตัวต่อยอง ไอ้ลูกบ้านว่าเรียนไม่ใช่หรอไอ้บ้าบ้าเรียนไอ้ไล่เบิกกระดาษตัวอย่างตัวอะไรแบบรวยดูดีเพียรตัวละมะก้องเนี่ยลูกจะรวยดีลูกเด่นเนี่ยมะก้องเนี่ยดูฮะบ้าบ้าบ้าบีน่าตุกรันบ้าบ้ามารีอีตุกรันตัวก้องนี่จะรอมะก้องเนี่ยลูกจะรอลูกโอเคเนี่ยเนาะไอ้มะก้องเนี่ยลูกไอ้ไล่ตัวตะปูเปียบตัวอ่ะตัวตะปูเปียบตัวใจเอาคู่ว่าโบลูกฮะมะลูกเนี่ยเจ้าเสียดูยังพิเศษมาทำใจเลยไม่ละ โลกี้มาเลยมะก้องหูเอ็นเอาอีทัวเลยมะก้องตัวที่ดูด้วยละตัวก้องนี่จะรอเลยมะก้องเนี่ยลูกหัวเขยเนี่ยแต่เลยพูดอยู่พยายามหัวดาราเนาะดาวน์พูดบาลีช่วยกันตัวที่พูดเชียวพี่คนนี้อะไรบ้างเนาะพยายามหัวดาราอากูได้ดีว่าแต่กันมะก้องเนี่ยดูรูปเชื่อมันตัวกูละก้องเนี่ยดูมะก้องเนี่ยดูสุราบ้านเนี่ยใส่คนลูกเด็กกันเนี่ยไปใส่เนาะตุ้มยังกับบัวได้สิบีเท่าเนี่ยเลยแต่ก้องเนี่ยรูปเชื่อมันตัวมะก้องเนี่ยรูปเชื่อมันตัวกูเขากูละ ตัวกองลูกบัวจะสิบปีได้เลยสบายดูลูกเบี้ยวเนี่ยตัวกองเพี้ยมมาละกูมุยากองมาตัวกองเพี้ยมกูนกองมาตัวกองเพี้ยมมากูสิทธะกองมาตัวกองเพี้ยมมาดูไม่สุราเลยตุ้มยากับพวยบีเท่าเนี่ยกูไม่ดามาพูดได้ยี่กูดูคนเด็กแก่ไม่มาลูกไม่เพี้ยมมาเนาะทำไมโยกิดูแกกูปั๊บเพี้ยนี่เดี๋ยวมึงยังบลูเบี้ยวมาเลยเนาะไม่ได้ตัวกองลูกเลยเนาะตัวกองเพี้ยมมาพ่อ โอ้ล่ะเออกูเดียวได้จีตัวดูแกยุ่งยันหรือเปล่ามาตัวกูล่ะเออกูทำไมกูยี่ไรได้เป็นเชียนเบลูเชียนเนาะถ้ามึงยืนได้ดีกว่าก็แกเดียวได้รูปเบลูได้เนี่ยรูปเบลูได้อะไรมะก้องเนี่ยรูปดาวเป็นมีนอะไรเนาะเออไอ้ร้านเนี่ยทริสันเนี่ยไต่ดำมาโดเม่เนี่ยอาซาดันตัดดูเม่เซนเนี่ยไต่ไต่เห็นก้องเม่จำพังยี่ตัวเนี่ยจันนี่ได้บอกได้เนาะตุ้มมะก้องน่าจันนี่ดูว่ามะก้องเนี่ยจันไม่ยากมาบ่
ဒီလိုဆိုရင်အတင်းမင်းကြီးတမင်းကြီးစင်တင်းစင်စရာတွေကိုမင်းကြားပြီးပါဆိုတော့အစင်တင်းစင်စရာတွေတို့ကမင်းထုတ်ပေးတာမင်းတို့ငါဆရာတော်ဒီဥဒ္ဒခိုင်းတဲ့အတိုင်းတော့အကုန်လုပ်စီမင်းချတယ်မင်းချလိုက်ပြီးတော့အဲ့ဒါမြို့ထဲမှာလည်းအမိန့်ထုတ်လိုက်တည်တယ်အဇာတတရုံမဲ့ဟေးနတ်ဖန်ကကြားလို့ရှိရင်နန်းနန်းစောစောပဲချင်းကနေပဲချင်းတွင်မှာမြို့ထဲမှာရှိတဲ့လမ်းကြီးလမ်းငယ်အတော်အတွက်မှာ
ตัปปังกายกัมมัญญาณังปุพพังกัมมัญญาณานุปริโอฏฺฐํยะเรมะละตะจุเลยะยะเลยนะเปเทมมาปะเฮ้ยบาเจ้าจุทุฏฐะมาไล่มะเลยสอทะพิสงนั้นจ่ารอเอ้ปุณิกะโตเมญญายิฐานโนอะศีดีวิรฏฏฺฐะรอยอกตาเรอ๋อตะพิวิริสงนั้นมีอะเตนฺโณสาลีจะเลยปุรุจ่องเนปุรุจ่องเนสินสาจิรอะตะชายมุกุอะเมสวาพยากุสินฺนะไตตํเมสุเวงารุจันตุจิรอเปสิรอเมวันตาจะเนเนาะเอ้พยาเรมะสินฺนะไตตํเมสุอะระวันตาจะเรปุริยะวันตาระไมสาติฏฺฐิเรวันตาจะต
อติญญาณชิดทาวิงมาปุฤทธิ์ได้ตัวละนึกในเปล่าเองเนี่ยอติญญาณชิดทาวิงโดเปล่าฤทธิ์ได้สิ่งเนี่ยจันทร์เนี่ยอาจารย์เนี่ยว่าเนี่ยอติญญาณมาบาเป็นมาจําหมู่เนี่ยอายายามาเมษวาเปียกอติญญาณกูชิดทาได้ดาเปล่าล่ะเนาะเอ้ยอะไรนี่แหละกงโดฤทธิ์เนาะดาฤทธิ์อ่ะจริงอยู่อย่างฤทธิ์แต่พุทธานุติบาวนาขึ้นนี่ล่ะดาฤทธิ์อ่ะเอ้ยแต่ก็ได้จ้ะเนาะเตียสุว่าเนี่ยพุ่นโดดอกวิปัตตนาฤทธิ์ชาวะชั่วบาเปล
Era, ya soal dia nyanyiannya senyian jile dia kajero. Oh, nampak ngaji yang kandala gini senyap, lima jinji orang semua yarome, biar di luar melai dia, no. Aku sungguh jual melayan, mabiau mabiau dia mabiau negara mari orang cakap tapi grup biar nua jabo, nampak ngaji orang sungguh jual melayan grup biar seni jabo. Eh, ayo, siapa dia orang? Balu dia suruh dia kah, sendiri sendiri ada di sana tua biar. Tapi lo hekong ni, minum ngah belum pun jelas bang, minum tiada mula, atau lagu atau apa. Ati barai biar, tapi lo tu seminggu gua ada pun bah biar. Hei, seminggu gua ada pun sebab minum ngah jaru ga, je orang le ngah lulu jare. Nih ni le jaru de, mi orang le lulu jare, mi ni jaru de gua, nih cak orang le lulu jare. Ada yang minum ngah sekarang nathong, biar. Ati lo nathong bah biar, balu biar mana biar. Minum nala giri singgu, dani aja benda long day dia biar. Dani si o day bah biar. Kena ule, di sini aja jadi, si udai lah. Eh, ini nampak kerja yang secara udai, lau dai. Pum mua, no? Eh, mua dulu ni, mua dulu dua pum mai. Eh, pum tau do? No, hehehe. Nenek show dengan adik show. Pum tau do buat, aku tanya mulu. Nasab pum mai orang tu biasa secara udai kan? Dokong lah. Ah, di biro tu, semua bimbang dia. Eh, sejauh udah biro. Asing orang mah semua jual lalu sih. Mula ajar dah biro. Asing orang ni yang cuma nak nak biro dalam bilai. Ah, kaya dah biro lalu sih. Asing dia lupa macam dia apa. Eh, ada ni. Nau ni nanda buat apa lain yau lah. Lain yau dah dekah. Wah, sih. Mesra biasa asing kurang biasa le. Asing anak dah umi, anak dah. Tadi umi juga pengen cuma sih dia. Jom lagi sesiaga tanggari. Aku nol lazi. Ya, mengajar itu. Asyik anak dah payah mengajar tu awal itu cakap hari apa guru ni. Ayat yang mah, nanti umur dia pengen jemah jombat jis sejuta jite jima le jombat jis si ni. Aneh tak? Agar dia jombat jis dia, eh, wah, jalan bersih dong mahal. Jalur ni, loka jima bahama mierah mahal beno. Eh, rane tenggaru asyik mana sungai dia kajar, mana suami dia sungai jual apa? Payah sih dong, nado bah tenggaru dia dance bila jual apa ibu dia. Ah, di sini mana sih guru mah sungguh jual bila di ni kajero. Oh, sendiri sendiri hari kali, sehari itu dah kain kah dengan lupa. Sih buat yang dai, yang dia dah biar naun. Nah, yang gua cunan anak dah biar lupa lagi. Cuma mah kata dia curi le, cuci le, sih yang jam bila. Nego dengan jam ni sih jam ni je. Sendiri sendiri hari ada teri dah jalan. Tapi si outai karam bu, nego sejauh outai bro. Mungkin lah sih yang ohen ni, ohen bro tu dengan dia kau mengenai terpendi, mengenai terutai. Eh, tujuh. แต่ตีดีดีดีเสียงเว้นใจจะพูดแต่เน้นช้าไม่รู้ทุกทีเดียวมีอะไรน้ำมันในใจตัวใหญ่อ๋อให้บีโร่จ้าหนีไอ้บีโร่จ้าหน้าเรื่องสิ่งนี้ละบ้านเนี่ยดูใจสโลว์เลยโอ้โหไปดูเอ็มบันจิมาเรียบีดองบีเลียนอยู่เว้ยบีดองบีเลียนอยากจะเก็บจ้าหน้าบีจะเก็บเป็นทางหน้าบีส่วนใหญ่บ้านมาเที่ยงก็มีอ่ะคงตัวเดียวมีลองซาชิมีอ่ะคงชอบลองตัวเลยที่สิ่งนี้ตัวเดียวมีอะไรคงชอบใจบีโร่อะไรคงชอบเพื่อสิ่งเหล่านั้นเอ้ยเอ้ยบูบ
ตารีบุตรสัมมาชาวเยโร อาชินตารีบุตรสัมมาชาวเยโรอาชินมามกุลันน่ะชောက်ท้าเปียนบ่ตะบี้รอซุ้มมาบ่แม่เปียนาลากิริสิงห์อยู่พญาแลคว่นมาปิ๋วนอกกูรอตะบะชောက်พญาคว่นปิ๋วไอ้หลูเนี่ยยานาดิอดิติชောက်ท้าจ๋าดิสิงห์อยู่ซุ้มมาแม่บ่พญาคว่นมาปิ๋วตู้เนี่ยเนี่ยตะบี้รอซุ้มยะอตังก็แลหนีลาอยู่อนาถะตะบี้หนีลาได้สิอาชินอนาถะเส้นตาดิสิงห์อตังก็แลหนีลาอยู่ตะบี้
ဒီအရောချစ်ခင်ပါတယ်မေတ္တာရှိပါတယ်ပြောတာမရှိဘူးလား
ตัวเมตตาปรุเมตตาสิบาระเบวะเมตตาสิบาระสุจิโรนาวจิโรบาละตัวตะพะตาโกคุณะป้องติ้นโพสุจิโรอะตะพะตาคู่ตัวอะต้องฉะนะอะจะเมตตามะขอวุเนาะถ้าเราตรุอ่ะပြောดิเมตตาสิเมตตามันเบกว่าสิมาโหกะเอเฮียล่ะอะเรารากะขอดิตะแกเมตตาสิเมตตามาตรุอะคุณะပြောตรุตะพะตาเยก้องจูโกตาส่งยกปี้จินเนี่ยตะโพลีอะรานี้มาเมตตาสิเมตตามันลูกขอเออเมษวาเปียพูดไล่ตาเมตตาสิเมตตามันยกมาตัวกูล่ะ เอออโจโหลล่ะได้สิทธิ์เนี่ยเนาะดีสิ่งนี้ดีมายี้ตัวมาเลยตัวเนี่ยมิตรตาปั่วมาไล่ไปเนาะจิตตานาลากิติเต็งโกอยัสสัจจะโอไตปิหลุบไปไล่ได้โซดาบ้ามานามะเลยแหละคลีเงินโกตับโพหลุบไล่ตาหมอกูงาพยาရှင်กูรอเม็ดโกตับโพหลุบไล่ตาจินตาเนี่ยแต่อย่างหมอกอเป็ดไม่ใช่แหละคลีโกบ้ามายังไม่ชาบ้าเนี่ยงาพยาရှင်กูรอเม็ดเนี่ยตันนั้นมามาลาแก่บ้าเนี่ยเมษวาเปียไม่จ่าเลยพยาอตันจ่าไล่ยาเอ้ย เมตตาเนี่ยတွေ့ပါတယ်ဘုရားအတန်နဲ့ကြတော့စင်ကြီးကမေတ္တာနဲ့တွေ့တာအမှုပြေသွားပါဖြစ်သွားပါနဲ့တွေ့ပါတယ်ဒီပေါ့အခုတော့ကိုယ်အိမ်မှာလည်းတချို့ငုံငူပြီးတောင်းကြနိုင်ရဲ့ဘာလုပ်လဲအဲ့ဒါအကောင်းဆုံးပေါ့တချို့ကဘူးတိုင်းတချို့ကတချို့ကမေတ္တာမတုံးဘူးလေတချို့ကမကြီးတွေဒါအရေးကြီးတယ်ဒကာကြီးတွေမူးလာလို့ရှင်ဟမ်ဒီအသက်ရွယ်ရောက်လာဒီအရေးကတောင်းတုံးလား แต่มันมิตรมาหมดเลยอะเป็นตัวใหญ่มาดีจังอ่ะโหล่ะวันนั้นกูเรียกมูนี่บาดซุมอ่ะเป็นตัวถิ่นยาอะมิตรอายุจีดิอะกูเมษวาเปียมิตรอสิทธิ์เนี่ยปุไล่ได้อาการสิ้นเนี่ยอมุปีวาดิเมษวาเปียอตันโดจ่าไล่ยาได้อาการสิ้นเนี่ยอะกูน่ะไม่จ้างหรอกกูเนาะเอ้ยพญาศิกรเมษสโลโมชั่นเนี่ยล่ะชี้อยู่เว้ยเนาะดีโอดีเนี่ยล่ะดิเปียงแน่มาตัวกูล่ะเอ้ยมิตรตะเกลสุชะล่ะตะเกลเปียงแน่ตัวดิไอ้หลูเพียงอ่ะตะเกลลุจีเนา
ဘုရားမြတ်စွာဘုရားတကယ်မေတ္တာလေးလေးသိင်ခြင်းနဲ့ကဘာသိင်ကလာပါရမီတွေဖြစ်မထားဘူးလားဖြစ်ပါဘူးအဲ့ပါရမီ၁၀ပါးထဲမှာမေတ္တာပါရမီဆိုတာကိုမပါဘူးလားအေးအဲ့တော့အဆွမ်းထမ်းမြတ်တယ်ဒါချင်းများသွားလို့ပြောတာမြတ်စွာဘုရားတော်မှာလေးသိင်ခြင်းနဲ့ကဘာသိင်ပွားရပါတယ်ဆိုမှာကိုကဒီမနက်မှာစလို့ညနေကြဒီမေတ္တာဒီမေတ္တာအဆွမ်းမထပါလားဆိုဘယ်သွားဟုတ်အေးတကယ်လေ့ကျင့်ယူရတာကို โลกมันไม่เลี่ยงบ้ามาผิดอ่ะไม่เลี่ยงมาอย่างเออสิ่งเนี่ยอมุบีไว้พระญาติคุณแม่อีจั่วทีนี้เป็นไหลพระญาติน่ะยกแต่กระทุ๊ดตกว่ะพี่รู้อย่างหน้ามองนี่หน้ามองนี่กုတ်ออกพี่แล้วพระญาติมาแต่กันเนี่ยยิงนี่ล่ะไอ้ตรงมาพระญาติก็ไปสิ้นเยอุเก่งโกละวะโรเนี่ยต้องตัดน่ะละวะโรเนี่ยต้องตัดอยู่พระอสงมาไปล่ะมากงสระนากะมาตรดุขขังอีกงสระนากะมาตร นาหินากะหัตตะกุสระทุกขิโหติอิโตปรัญญะโตจิตตานาลากีรีงาพระญาติกรเมฆโกตัพแผ่เมสู้ได้สิทธิ์ตันเนี่ยเต็นชิ่งกัดมาลาบาเนี่ยดาเปอราสรุปว่างาพระญาติกรเมฆลาร่อลาตัพแผ่จินะสิทธิ์ฤทธิ์โมมุยไล่เนี่ยดาเปอราทุกขังอิงกุสระนากะมาตรงาพระญาติกรเมฆโกตัพแผ่เมสู้ได้สิทธิ์ตะลีเนี่ยชิ่งกัดลาเมสู้ยินโตเต็นมาฉันตาทุกขะยะมาโกสินเยทุกขะเวตุ่ยมาเว ဒုက္ခယင်ကုံစရနာကမှာတော့နာဟိနာကဟတတကုံစရသုဂတိဟောတိဣတော်ပရဏယတော်။ငါဘုရားရှင်ကုရမြတ်ကိုတပ်ဖြတ်လို့တဲ့စိတ်ဓာတ်အတွင်းမွေးနေမယ်ဆိုရင်တော့တဲ့အေးအတွင်းသုဂတိဘုံကိုရောက်ဖို့တော့မလွယ်ဘူးနော်တဲ့ဒုဂတိဘုံမှာပဲကျင်လည်နေရမှာပဲ။သူစင်ကြီးသူကဒုဂတိဘုံသားလေအဘယ်ဘုံသားကြီးပဲ။အေးဒီလိုစိတ်မျိုးတာမွေးနေမယ်ဆိုရင်သုဂတိဘုံရောက်မှာမဟုတ်ဘူးဝေ။ဘုရားဒီလိုမိတ
ตามมันเสียหมดเลยเมียนตรงนี้เลยเสียงมาเสียงดิ้งเสียงเสียอะไรเลยนี่เสียงจงด้วยนี่อะไรตู้เต็นท่ามาบ่ลูกสาวเดียร์ชัวร์น่าเลยเดี๋ยวอิมามุ่ยเนี่ยคุยเรื่องจีบานะเดี๋ยวลูกสาวเดียร์น่าเลยเนี่ยสิ่งเดียวนี้ขอละเอียงละตู้นั่นไม่ขอละเอียงพี่ละจ้ะเดี๋ยวคุยเรื่องจงเรื่องสิ่งเดียวเต็นท่าผู้สิ่งนี้เลยพยายามสิ่งนี้ว่าดิลุ่มเป็นจ้ารู้ยิ่งวิโรนาทองนี่เลยพยายามจะเอาโอ้พยายามเนี่ยดูตัวเองจีได้สั่นเอาม
ဒီတော့ဘုရားသခင်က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 ဘုရားသခင
soalnya kudu diari mah mewi mah mewi deh, kudu diari mewi, kudu diari mewi ni dah mewi deh kau. Aku tu ribuan ni lah mewi deh kau deh, no. Aduh, pelajar semua mewi deh deh, sih jing dua orang balu jalan, aku kamu balu dia ausen lah ya. Cintu kau, sosi jalan tu sen deh. Aku jalan sen malah udah. Hey, sih jing dua orang tu sen lah ya. Sen lah udah aduh. ดีลูกดีลูกเรียกว่าอสมมาบิดาผิดตัวเนาะเมษวาจะไม่เลยล่ะสิ่งนี้แลน้าเลยล่ะเรื่องลูกเรียกว่าอสมมาบิดาผิดตัวมาซ้ำมาดอกเอ้ยอาจจะดีมะมูเนโรมาซ้ำปะมาดอกไม่มีเกี่ยวกับมณีบาลเลยสรุปเนี่ยคู่ตัวเดียร์ที่กูจูนีบาอากูตัวเดียร์ที่มาลูกบาลเนี่ยด่าเบ้อละมาซ้ำมาดอกมาซ้ำปะมาดอกเอ้ยนายปะมาด่าตุกรีวะสันดีดีคู่ตัวเดียร์ที่ไม่เลี้ยงนี่เด็ดตุ้มยูฮะตุกรีบงกูไม่อยากกูเอ้ยเอาละ ตุกรีบงตัวลูกบ่นับบงจะมาบ่มีชีวุล่ะเอ้ยแต่กูดูเนี่ยตัวใหญ่ลูกตุกรีบงกว่าเราเนาะเอ้ยอเปรียบงจะรอกูดูเนี่ยตัวใหญ่ละกูดูเนี่ยตัวเราดุกรีบงลงมาขอกูล่ะเอ้ยตุกรีบงสระกูดูเนี่ยมาตัวใหญ่ละกูดูไม่เนี่ยตุกรีบงตัวลูกไม่อยากกูได้เปล่าละกูดูเดียร์ปิ้วเนี่ยเนี่ยดุกรีบงเนี่ยตัวมากูตุกรีบงตัวลูกไม่อยากกูได้เปล่าละเอ้ยแต่พอหนูเปรียบได้เส้นทางกู ว่ากี่ดีตามมาคงดีเนาะว่าเด็กมาแต่ว่าวิธีว่ามันเช่นไรอย่างนั้นอ่ะเป็นยกรูปแบบว่าตัวอะไรตุกรีตัวมันละตุกรีตัวเอ้ตุกรีตัวแม่ส่วนเนาะเนี่ยส่วนแบบไม่รู้เนาะนายปั้มมาด่าตุกรีวุ้นสันดีดีกูดูเดียร์มันไม่ได้คนนี้ไหมกูดูเดียร์มันปิ้วนี้ไหมกายกันกูดูวิสิกันกูดูมโนกันกูดูมิสัยอะไรนี่ดีด้วยกันแล้วบอลเนาะตุกรีบงตัวใหญ่มาโมกูเรียดาดูรับไป ไอ้ปั๊มมาด่าตุกรีงวสานี่ดิตัวนี้ว่าแต่ถ้าใครตุยยีน่าตัวตุกรีก็ไม่ได้ดิตุกรีบงตัวเดี๋ยวสุดาชิดตาเดี๋ยวกูดูเนี่ยตัวใหญ่นะถ้ามันชิดตาเดี๋ยวกูดูพี่องนานีว่าปลุนยังอ่ะพยายามดีเราไปสมัยสิ่งยีนี่แหละเนาะไอ้ลิมาลิมาตัวพี่อาเปียตัวปารุลิมาตัวไอ้พยายามจะการจารีเราลิมาตัว จะพยายามจะกันเจ้าอยู่มาเลยมาเรื่อยๆไม่ใช่หรือล่ะเจ้าตัวเดียวเด็กไม่ดีเอาไปละสิ่งใดก็ยิ่งพยายามเนี่ยแต่ยานี่นะสิ่งใดแต่เจ้าหลายมาปูสู้ว่าเลยนะพ่อเนี่ยไปบาลูรุตุโยมเนาะเอ้ยเดี๋ยวนานๆนานๆไปเจ็บมาเก่ามาบ่เอาละไอ้เราเส้นยี่กับพยายามเชื่อกันแบบน้าบ้านดีละทับไปเลยดีเลยปานนี้บ้านเราอุดมนิติกาบรังมารียามีเส้นยี่เราเป็นวัสดุดำมาเอาละ เนี่ยสวัสดีครับอ๋อเชิดตาที่นี่ก็สายอยู่ตุ้มยาดีตะกุยยามเช้าเนี่ยมาตั้งมาพี่เนี่ยดูสมาร์นที่นี่ก็สายอยู่ตุ้มยาพี่สี่มาพี่สี่เนี่ยส่งช่วงมาลงเนี่ยทำบุหรี่พี่สมาร์นบ่เนาะสิ่งอย่างนี้ยิ่งมีน้าท้องนี่กันเนาะลิงมาหัวบีมาพี่ตัวมาพี่ดีละบีเลยสิ่งอย่างไอ้เนี่ยสายบ้ามากูเนาะงาพี่ดีละกูลงจวงเที่ยงวันเลยดูเลยสิ่งยี่รองงาพี่ดีละลงเที่ยงนี่ละตัวเลยสั่งเอาละเอ้ย แล้วมีเรื่องลงที่มุมกล้องมั้งล่ะจะโบหิบาลเอาไหมเล่าเรื่องเนาะตอนนั้นตัวเราเลยดีเนาะไอ้กล้องโบลูกดาวอะไรเป็ดปักกล้องมาตัดเนาะไอ้เราสิ่งนี้เลยมาด้วยไอ้เนี่ยมาสิ่งนี้สิ่งที่เราเปลี่ยนแปลงว่าดีสิ่งนี้อ่ะไอ้เนาะทางกระดาษไม่เลยนะครับลูกท่านตัดดาวอะไรส่วนใหญ่ไอ้เนี่ยมาตัวดาวันดีมา เอาละตัวเราตัวดับบันดีเอล่ะตรีสังตัวดับบันดีดูไม่ยากเนาะพยานในเราไม่ดูเอวุล่ะแต่ยานในเราไม่ดูเอวุล่ะแต่ไม่ตรีอาบเชียล่ะมันยังปุญญาใหญ่ล่ะบาเจ้าไหมเฮ้ยตรีสังพิดาส่งอยู่ไหนดิลูส่งยังไม่รู้มันยังปุญญามาส่งอยู่ตรีสังมาพี่องเจมโอตรีสังพิเดสุราชนาจี ตู้ผมว่าจะอุตส่าห์เลยอะตู้มาปริตันเนี่ยสิ่งเดียวมาลาบุล่ะผมว่าอุตส่าห์มาปริตันเนี่ยสิ่งที่มาเล่นจะชอบปริตันติมูทาร์ยกีไปอิมพามเนาะเฮ้ยปริตันเนี่ยสิ่งที่พิจารณาไอ้ปริตันเนี่ยสิ่งที่พระเจ้าพิจารณาจีติงคาราพิเศษวิญญาณเนี่ยเอาละจะโปรดิสัตว์มุบารีเนาะบาลีริยาจารีติงคาราพิเศษวิญญาณกันติงคาราจงปริตันเนี่ยวิญญาณพิจารณาเอาละปริสัมพิจารณาตัวตามมาพิจารณาบุญเนาะ ตรีสัมปิจงกันเด็งคาราตุมามาบาบุล่ะตรีสัมปิจงกันเด็งคาราตุอากุดูกามีอะไรเลยกุ
Uttegani ma agudo zori so di agudo kan ajube bi so yin tenkara bisya wunyana agudo kan tenkara wunyana ape prita ni phet daw hob la ape prita ni sait so da ko yin lo abhidhamma saka ya pyaw me so yin lo agudala wiban upikka takau tandirana sait aei sait na prita ni ni yo no di sait na prita ni ya ni le so da tu mya ga twon cha lo ni da ko ko pyu ka de kan tenkara a le yo daw aei chin ma agudo kan ga ajube ro me so yin agudo kan tenkara le ga ni bi lo อยู่ไปแล้วปริตันในสิทธิ์ก็เนาะอกุตลวิปัสปริตันในสิทธิ์นี่ผิดล่ะไอ้เหรอจะไม่แยกออกมาจ้ะเนี่ยจะไตรสันผิดเนี่ยจะปิตาผิดเนี่ยบ่ถูกล่ะอะไรก็ผิดอะนั้นก็ผิดไปสรอกแกปริตันในสิทธิ์อหิตริสันสรอกตุ้มมาตุปริตันในสิทธิ์มาอโลภะอโทสะอโมหะนี่บ่ปากูเนาะก้องเนี่ยให้นี่บ่ปากูบ่ปาได้ด้วยจังหมดโหลอหิตัตตวะผิดเนี่ยญาณบ่ปากูญาณบ่ปาတော့ตุ้มมัญญะปุญญะยะเยล่ะ พญาเนี่ยတွေ့တယ်တရားเนี่ยတွေ့တယ်မနစ်တာဘူးလားပါပါပရိသန်เนี่ยစိတ်မှာညံပါလို့ရှင်ရင်ပြောရင်တော့ဒီလိုပြောရမှာเนาะပရိသန်เนี่ยစိတ်မှာညံပါလို့ရှင်พญาเนี่ยတွေ့တရားเนี่ยတွေ့တယ်အချိန်တုန်းမှာသူတွေတကယ်လက်တွေ့ကြကြကျင်းတော့မယ်ဆိုရင်အဲ့ဒါမညံပူညံရတယ်ဒီလိုသဘောပေါက်တာအေးတချို့ကြတော့လဲလူပုံမှာတော့လာဖြစ်ပါရဲ့သူပတိအဟိဆိုတာမရှိဘူးလားရှိပါဘူးဝေတယ်ကကံလာတယ်ဟုတ်လားနားထို
lupa dah aku tu jauh. Oh, ini baru aku tu. No, lupa orang macam mana ula. Eh, lupa orang beri dana ni ada kudu jauh. Tapi tu son lari, ah lari, gang lari, hula. Eh, kenapa? Kalau suruh beri dana ni sega tukri ahi, no? Wah, apa yang bunjara tu? Tukri ahi. Tapi tukri ahi macam apa? Beri dana ni dia. Tengkarap ni siapa? Wunya nama. Lupa orang lagi beri dana ni ada kudu tengkarap jauh. Baiklah. Tapi anak kudu melaut dulu. Apalah, tu kudo malu dah dia jual lupa lupa dia, kudo kanya lupa je dia, dah ini mana son lari, ah lari, cuy, jumpa boleh je lah, macam siul lah, oh, mungkin ada juga orang, no, eh, cima boleh ada, tapi uang, cima boleh ada bau, no, eh, ada, tu beri tanya sih kan nyam dia ulah, macam kudo building, kudo tengkarap building karang ah, tu kudo tengkarap mana, ni aneh mbak babu, no, eh, nabi lo. Di kudo bila siapa yang malay aku tu cianya ni deh, nak bayi malay aku tu cianya ni deh. Tuk dah ada kudo no, di kudo mah pari cianya ni deh. Eh, lu macam he, tama macam he, dua ratus dua macam siulah. Tapi jadi dua dia kuah biru dua macam siulah. Tapi dah aku oh ya lu anak ni cincok biru dah, jubir biru dua macam siulah. Ada aku tu cianya ni deh no, siapa yang mah aku tu cianya. Biru ni nak bayi malay aku tu cianya, biru baru cianya lahir itu orang buat kamera kat kau lagi aja. Kaji, siapa yang malay aku tu cianya, nawa yang malay aku tu cianya. Oh, biro aku tu aja beli lagi, no? Dah ini aku tu cianya tarian dua jauh, di aku tu apa ni? Baru, oh, tukeri bumbar apa je, apa dia? Tukeri ahi je tu apa? Apa lah? Di aku tu siung dua lah, mian dua lah. Tadi kan, no, siung dah deh, apa lah? Eh, ada macam yang ni, apa lah? Eh, apa apa ni? Bayar lah. Beri tanya sih malay, apa ni? Baru, aku tu pukul mula, piyan ada duit, tiyan ada duit, tangkaan ada duit. Eh, tuh, tuh, tuh bimbel itu, banyak punya, banyak naibu, songsong ni no, eh, lupa songsong ni. Tapi cuma ada dua ikut aja dia, banyak punya dia. Perita ni ekama tuan, nyama bau, kudo buding karuan, kudo rabu ada nyama bau ni, tapi nyama musi ada cukup lah, masih bula. Eh, tapi nyama sura kudo tuan, kongju kongju bi ni lah, kan sura kan tu do ju bi dia diluti ya, no, kudo kan kongju bi me, aku tu kan kongju bi diluti dia. Jadi ni alih mesia ulah. Di ni asisten tadi, kudo biru ni apa? Oh, kudo ah, cobi dia biru, kong cobi dia tu. Eh, tu logi ni dia mah cobi macam tu. Oh, nadi bayar mah be, tu nala yang mana? Tahu mulu tu, di oh nadi tu kari lu ni cina dia, ni bahasa cina gula. Tahu macam apa sih? Jadi semua ni siapa mana? Ayuh, di ni alih si dua macam tu. Dah berita ni ni dia kama. Ni apa? Tiap berita ni lu kore, hula. Aidi beri dana ni apa? Pian ada duit, pian ada duit, tengah ada duit, tengah kurang kan? Lada duit jadi. Tambah duit mah beri baca ni, cuma sesuai banyak punya yari, no? Eh, guna beri dana ni rumah, guna rumah kudo budi mah nyamba bau kudo robu dia sesuai. Oh, duit duit bogo tu nyamba balu sih itu, banyak punya aku, banyak naik aku, okelah. Eh, dah mu, cuci dia beri tu, kemak kemak aku no,
Kau nala giri sengji, tu malay mama tua bula. Sekarang dia pion bahaya memangnya punya ayah la, ayah bu, nala sengji mesti apa dia mesti apa pion tu lahir. Sengji ya mesti apa dia sih ma, nausun lah. Jadi udah baby pion luar ano, pion sih kurang dia memilih lagi ni aja ma sendeng kau tu dua, udah bi dua ro, sendeng sengjar ya nak balai dua, pion lihat dua bi, tadi sampai dah kau ni nara. Perintah di mana yang luar, pasang perintah ini yang luar, kan tengkara yang luar, amu tengkara bisa wiyanan, allah dari utri tahu, no, kau biurai biurai kan tengkara ini, yang pare kan tengkara pebazi, dah biar jenawa, no, ulsing itu lima ini dua bi, payah ye, tiarone tu dua lu, allah, nenek lay suci ya, tiu dia, lala giri simbiang maiku. ตีใจดูใครเนี่ยค่ะลองมีสัมบูมาหงเดียนลูกเนี่ยโบตะโบเดียนลาเทพยมโซลิกาโลเมตตาโมเนต้นไลดาเมตตาโมเนต้นไลดานามองลิโกคุยกาโกโล ดูดูวัวตัวนิวตัวเชียดูดูวัวตัวนิวตัวเชียใต้เส้นยาวนี้เลยมาบีใต้เส้นยาวนี้เลยมาบียิ่งยิ่งยิ่งได้ละยิ่งยิ่งยิ่งได้ละเทดากาเทดากาปกวาสินาเตียอังเซมาปกวาสินาเตียอังเซมานาลากีริเส้นยาวไม่กูนาลากีริเส้นยาวไม่กูตีใจดูใครเนี่ยค่ะตีใจดู ลองมีสัมบูมาหงเดียนลูกเนมโบตะโบเดียนลาเนมโบตะโบเดียนลาดับยามาโซลิกาโนดับยามาโซลิกาโนเมตตาโมเนต้นไลดาเมตตาโมเนต้นไลดานามองลิโกคุยกาโกโลนามองลิโกคุยกาโกดูดูวัวนัวนิวตัวเชียดูดูวัวนิวตัวเชีย ใจเสียงเบาจีเลยมาบีใจเสียงเบาจีเลยมาบีเย็นยิ่งยิ่งได้ละเอ็ดดาเอ็ดดาปกวาสินาตัดยาอองเจมาปกวาสินาตัดยาอองเจมาโอ้ยนบเรดาอองเย็นเชื่อบาตรเจ้ามาบุมารันยักษ์กังกษัตริย์โซระโอ้ตัดยาเบาอองเจนอ๋อเอ็มยองเย็นเชื่อบาหน้าลากุสินอลิมาตัวอีบ่เอาบุล่ะ ตามยศวิญญาณของเราเนี่ยอนุตรปุริตาธรรมตาฤทธิ์สุดเลยคงโดนสิทธิตาโกจีโยจีเลยเนาะไอ้มาเลยกูเนี่ยเนาะกูดูผิวดาราว่าผิวของผิวนี้ชิบาลาตัวน่าเลวุลีจีเลยเนาะอติยามมาบาร์เรกูดูเนี่ยอติยามบาร์เรกูดูยีจีเลยเอาละอติยามมาบาร์เรกูมีผิวสิ่งกูดูรอผิวใดทาร์เวอ๋ออติยามมาบาร์เรกูมันยังพูดยังไม่ยานายอยู่เอาละตีบริตานีมันยาวกูดูผิวเป็นผิวตัวเลยชินออกมากูดูเชียงยาลูเชียงเลย ตุกฤษให้พิจารณาเดี๋ยวเราจะบอกเอาไหมเนาะตุกฤษเป็นมาส่งชมูลาเฮ้ยเราไม่คุ้นดูเรื่องพิจารณาดิพิจารณาสิ่งกรรมเมียอนุดรปุริตาธรรมตาฤทธิ์สุเรกุณโณดฤทธิ์ดีดีดากุลกิ้งอุดบดีสุยเนดีดีอากุโมยเนติลาวเนเป็นดีกงโชคจัสสิรันติดาดูตาดามโอดามีหุนดูตากาลวะตาเบบีตาดากาลีนาตามาดีวะปุตตะดู ยะทารกิณุโบราณตุราสันโดติเทวิมังราชาคดูดัมเบนะอะตโนวะมะซัมมะซังตะดัมโมปริยัตติปริปัตติปริเวดาโกเรตะตะมะตวินโกตะตะนาโรตุงยัตติสีระเนงารังยัมยองสีจาคากาลัปปะโลเตตะดูวินันดาวาดียัมมะติเวเลยัจีเวชุนเนสะวนโตติทุนตอบะบาสีตะดิ ตาเบบีเดียวมาจวนขับเบ้าดงลงโซนีเบกงดอนตาดาลูนับยามาตาดวาดดีแต่ไม่เชื่อสบายหัวใจไม่พอเดียดโดนได้ตาการวาหุนดูกูกวนยาสีกันผิวเนี่ยกากายงจีสวาเป็นปัญญาสิมีตุนีดีเวจากที่ดูเลมูนัยยามาสีกงตาดีที่ว่าลูดูบ้องกว่าสีเนาะเจ้าเย็นมันดงเยซูบงตาพิสงขอเลมูนับเมนดี กาลีนาจวัจจิเนียเนียงกานัยกาลีนามีเนียยันในงายะเดจิมีละสายะในเสยะเดจิมีกองยะยันในตะสังงายะตะปะกะเดจิจวัจจิเนียเนียงกานัย
Tama Buddha tu aye tanzuan yo biwaru daya demo si bin biyo au piyo biyo hoon yuwa piyo domba zi dadi. Orana shi tanyo kato ka tisa tunti bunyong linya kundo. Tura zano mahatamara idu zadi paya long shi mengong dodi. Pazan dainda midu bodu bango. Dambi na razdan seba minjen deyabye. Atano pazan iwa yema bagwa mimi dagendo. Rakhindu yata miba ya dine gabye. Pisamale yama nye ong tengdei song shokong dagendo. Tatiwa tu paya long shi mengong dodu dalaya. Rasa nalau nyai layu ibu miambi rongsu sumbu juda tembu di daimen miati iman besan beda cinau nyine nahu bi rongsu da ilu miago iman besan kaya kaya kecin sian moya kai miama sura bi rongsu da dayen daru ya boma kami na rasan seba mijen dia bien. Adano besan iwa yema bagwa mimi dagedo rakadu meda gruna chanchi ga benda da sonu biamzu mugu swipyo tonga dayana au pinya hon dau dagon sawi saung shaung chi mien nai ba se tadi. Alo le sole ha. ชินะตุเมยะชินะตุเมยะยะระภิโรตุติยะระภิโรตุติตะสะตะติตะสะตะติมิญญียัมมันมิญญียัมมันยะไนปันโตยะไนปันโตวะกุสวาวะกุสวายะวยะปาจิยะวยะปาจิโยหะละกังโยหะละกังอุฏฐะมัสสวาอุฏฐะมัสสวาปาทานะโตจิปาทานะโตจิ ตันเช่นดีดันตันเช่นดีดันยังบัวบาสีจินยังบัวบาสีจินอโจหาละกาอโจหาละกาโยโกยุยโยโกยุยตะมะตะเป็นบวยตะมะตะเป็นบวยสินทรมิเตยสินทรมิเตยทานะตีละทานะตีละวิยาวิสสวิยาวิสสภาวนาอุสวะภาวนาอุสวะ ตัวอสุญญะก้าวหมู่ก็ญญะก้าวหมู่อติอติสีบุปาโกยีสีบุปาโกยียะเนยะคุยะเนยะคุยุบิยุตะมะยะยุบิยุตะมะคุโตก้าวหมู่คุโตก้าวหมู่อสุสุจังอสุสุจังตะเสดติตะเสดติมิญญียัมมันมิญญียัมมันยะไนปันโตยะไนปันโตด้วยกุสุอา ยอมยะปาลูโกอิยอมยะปาลูโกอิยะเนยะคุยะเนยะคุยุบิยุตะมะยะยุบิยุตะมะคุโตกังมุคุโตกังมุอสุสุอิอสุสุอิอโพปากะโกอโพปากะโกเตยานายังเตยานายังยอชิละจะกงโตยอชิละจะกงโตเมอะมะเมอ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 ะเ
ိခမ္မာဣဣခမ္မာဣပဝဉ္ဇေနိပဝဉ္ဇေနိရှိကြကုန်သောရှိကြကုန်သောမြေအပ်မမြေအပ်မြေအပ်မမြေအပ်အယတောအယတောတတ္တဝါတို့အလကောင်တတ္တဝါတို့အလကောင်ပူဆောင်နံပူဆောင်နံအိမ်ဆောင်နံအိမ်ဆောင်နံကျောင်းဆောင်နံကျောင်းဆောင်နံရွာဆောင်နံရွာဆောင်နံမြို့ဆောင်နံမြို့ဆောင်နံတိုင်းဆောင်နံတိုင်းဆောင်နံလောကဆောင်နံလောကဆောင်နံသာသနာဆောင်နံသာသနာဆောင်နံအကြံမင်းအကြံမင်းဗြဟ္မာမင်းဗြဟ္မာမင်းရှမမင်းရှမမင်းဤရှင်မင်းတို့အလကောင်ဤရှင်မင်းတို့အလကောင်တောတောဆောင်နံတောဆောင်နံတောင်ဆောင်နံတောင်ဆောင်နံဒုက္ကဆုဒုက္ကဆုဘုံမဆုဘုံမဆုအာဂတဆုအာဂတဆုမိဆိုင်ပါဆိုင်မိဆိုင်ပါဆိုင်ဘူဆိုင်ဘွားဆိုင်ဘူဆိုင်ဘွားဆိုင်နေဆိုင်ပေဆိုင်နေဆိုင်ပေဆိုင်တတုအာလကောင်တတုအာလကောင်မ
Diva Bhuvai. Diva Bhuvai. Swimyu Miane. Swimyu Miane. Siyadamaru Alaga. Siyadamaru Alaga. Sadhayvi. Sadhayvi. Tungse Dabho. Tungse Dabho. Jinija Gunga. Jinija Gunga. Tadwa Nandaruha. Tadu Tamiya. Yajaya Aung. Yajaya Aung. Amya Amya. Amya Amya. Amya Hu. Amya Hu. Ewe Magoyi. Ewe Magoyi. Swakhe Mito. Swakhe Mito. Tadwa Dodhi. Tadwa Dodhi. Amya Yaya Yue. Amya Yaya Yue. Chanda Jadi. Chanda Jadi. Jinya Bhasi Gondo. Jinya Bhasi Gondo. Amya.